ครพนม นั่นก็คือบักนัดค่ะคุณผู้ชมคะ บักนัดท่าอุเทน ถือว่าเป็นสินค้า GI ที่ได้รับความนิยมหลายอีหลี จนเฮ็ดให้มีงานนี้เกิดขึ้น นั่นก็คือมหาวิทยาลัยนครพนม มีการจัดกิจกรรมสาธิตและก็จำหน่ายสินค้าเกษตร ยกระดับคุณภาพด้านวิทยาศาสตร์ เทคโนโลยี และก็นวัตกรรมภายใต้ BCG โมเดลนั่นเองค่ะ โดยในงานนี้ก็มีว่าที่ร้อยตรีรวยรุ่ง ไครบุตร รองผู้ว่าราชการจังหวัดนครพนมเป็นประธาน ในการเปิดกิจกรรมสาธิตและก็จำหน่ายสินค้าเกษตร และก็ผลิตภัณฑ์แปรรูปทางการเกษตร ภายใต้โครงการเพิ่มประสิทธิภาพและก็การผลิต ยกระดับสินค้าเกษตรด้านวิทยาศาสตร์ เทคโนโลยี นวัตกรรม และก็งานวิจัย เพื่อคุณภาพสินค้าด้านการเกษตรมูลค่าสูง หรือว่า BCG โมเดล โดยมีศาสตราจารย์กิตติคุณ ดร. ธวัชชัย สุภดิษฐ์ อธิการบดีมหาวิทยาลัยนครพนม พร้อมด้วยผู้บริหารมหาวิทยาลัยนครพนม หัวหน้าส่วนราชการ ผู้ประกอบการด้านการเกษตรในพื้นที่เข้าร่วมงาน เพื่อยกระดับเรื่องของผลิตภัณฑ์จากสับปะรดให้มีคุณภาพ และก็มาตรฐานปลอดภัยสู่ผู้บริโภค พัฒนาเรื่องของศักยภาพเกษตรกร ผู้ประกอบการด้านมาตรฐานการผลิต และก็การส่งเสริมเรื่องของช่องทางการจำหน่ายออนไลน์ พร้อมกับสร้างอัตลักษณ์ผลิตภัณฑ์ให้โดดเด่นในตลาดนั่นเองค่ะ โดยจังหวัดนครพนมก็เป็นพื้นที่ที่มีทรัพยากรทางธรรมชาติที่อุดมสมบูรณ์ มีอาชีพหลักก็คือเกษตรกรรม โดยเฉพาะสับปะรดท่าอุเทนหรือว่าบักนัดนี่ล่ะค่ะ ซึ่งก็ได้รับการขึ้นทะเบียนสิ่งบ่งชี้ทางภูมิศาสตร์ หรือว่า GI มีชื่อเสียงด้านรสชาติที่หวานฉ่ำ เนื้อละเอียดแน่น แกนกรอบหวาน และก็บ่กัดลิ้น ปัจจุบันมีพื้นที่ปลูกกว่า 8,000 ไร่ ผลผลิตรวมหลายหมื่นตันต่อปี ซึ่งคณะเกษตรและก็เทคโนโลยี จึงมีการดำเนินการพัฒนาและก็แปรรูปผลิตภัณฑ์สับปะรดเพื่อที่จะเพิ่มมูลค่าสร้างรายได้ให้แก่เกษตรกรในท้องถิ่น ซึ่งภายในงานมีการจัดจำหน่ายสินค้าเกษตรและก็ผลิตภัณฑ์หัตถกรรมจากผู้ประกอบการในพื้นที่กว่า 20 ราย ตลอดจนมีการสาธิตเรื่องของนวัตกรรมทางการเกษตร ส่งเสริมให้เกษตรกรได้มีความรู้แนวคิดในการที่จะพัฒนาต่อยอดผลิตภัณฑ์อย่างยั่งยืน ให้สอดคล้องกับแนวคิดที่ว่า BCG โมเดล ที่มุ่งเน้นเรื่องของเศรษฐกิจชีวภาพ เศรษฐกิจหมุนเวียน และก็เศรษฐกิจสีเขียว สู่การพัฒนาเกษตรมูลค่าสูงของจังหวัดนครพนมในอนาคตนั่นเองค่ะ